สวัสดีเจ้า ข้าเจ้าช่องคนเมืองเหนือแฟมิลี่นะเจ้า ช่องของคนเมืองเหนือปากิ๋นปาแอ่วเจ้า แลงนี่ข้าเจ้าแก๋งเห็ดถอบนะเจ้า ของกิ๋นลำแหมแล้วเจ้า บ่มีหยังนักเจ้า ต๋ำน้ำพริกแล้วลงหม้อนะเจ้า น้ำเดือดแล้วก็ใส่เห็ดถอบลงไปนะเจ้า ใส่ใบเม่าลงไปเจ้า รอทุกอย่างสุกแล้วก็ตักได้เลยเจ้า มันน่ากิ๋นขนาดเลยเจ้า หอมสวด หอมสวด สุกแล้วนะเจ้า มันน่ากิ๋นมาก ปิดไฟก่อน ตักขนมตกเลยเนาะ ตักกิ๋นแล้ว ตักแก๋งแล้วนะ